งานตึกแห่หนองแบนมื้อนี้รู้สึกว่าครึกครื้นได้ คนก็หลายแท้ๆ มื้อนี้พู้น หลายหลายหลายคนมื้อนี้ ยังบ่เห็นไผได้ปลาใหญ่ได้มื้อนี้ ยังบ่เห็นได้ พระเจ้าโยยังบ่เห็นปลาใหญ่ บริเวณหนองแบนมื้อนี้ ตึกแห่เซโน ผืนละ 100 ไผได้ปลาใหญ่ก็มีรางวัลสามรางวัล แต่ยังบ่ปรากฏว่ามีไผได้ปลาใหญ่ได้ เบิ่งแล้ว ยังเงียบเหงาอยู่ สะม้อยอยู่เด้ ไทแก่แห่ก็มีนะพวก ดนตรีเพิ่นก็ครึกครื้นแท้ ดนตรีอันทีมงานไทเก็บเงินกรรมการเพิ่นก็ได้ ดนตรีพี่โมบ่ได้ ว่าง่ายๆ ตึกแห่เขาจะเต้นใส่ในน้ำพู้นแหล้ว บรรยากาศมันครึกครื้น ครึกครื้น แต่ว่าปลายังบ่เห็นว่ามีปลาใหญ่ถืกนะ ยังบ่ปรากฏบอกว่ามีปลาใหญ่ถืก เบิ่งไปยอมาจะสะม้อยสะม้อยอยู่เด้ ยังบ่เห็นปลาใหญ่ ทางกรรมการเพิ่นประกาศไว้ว่า ไผได้ปลาใหญ่ให้มาเอารางวัล มาเบิ่งแล้วบ่ทรงใช้รางวัลแล้ว อันนี้ยังบ่มีไผได้ปลาใหญ่อยู่ สงสัยปลาสิไปลี้นำผือแล้ว ปลาผือพู้นแล้ว คิดว่าได้บ่ข่าวเว้าสิ ฝนตกมาเข้าป่าผือหมดก็แล้วแล้วนี่ เขาบ่พาเด็กไปงมป่าผืออันนั้น ไปงมป่าผือจะคือ ให้มันออกมาในป่าผือนะ ผู้ข่าวเว้าได้ รุ่นนั้นเขาเจ้าจะได้ปลาใหญ่ อันยังบ่เห็นไผได้อยู่ปลาใหญ่อะนะ แต่ลุงก็สะม้อยอยู่ บ่ครึกครื้นเลย สงสัยปลาสิเข้าป่าผือแล้ว นี่แหละงานตึกแห่หนองแบนแล้วนี่ คนหลายแท้ๆ คนสิ ปลาสิจักพอส่ำใดดอกหวา ปลา ข้ามางานตึกแห่เขาเจ้าได้มื้อนี้ เอาเรื่องจริงผ่านจอมาให้เบิ่ง หนองแบนข้างอนามัยบ้านหนองไผ่มื้อนี้ คนหลายคน แต่ว่าหม่องลี้ปลาก็คือป่าผือนี่แหละ สงสัยอยู่ ปลาสิลี้ในป่าผือแล้วล่ะ ใดๆ ก็ได้ บ่มีไผซูนในป่าผือ หันหลังสิเข้ามา แม่นผู้ข้ามาสิไปตึกในป่าผือนี่แหละ กางแหในป่าผือนี่แหละ จะคือ เบิ่งแล้วยังบ่มีไผได้เลย ปลาหนองแบน ปลาใหญ่ คือสิบ่มีโอกาสได้รางวัลดอก อันนี้เบิ่งแล้ว ปลาใหญ่เพิ่นนี่ อันปลาน้อยถืกปลานิล ปลานิลนี่ก็ได้ ดนตรีได้เร้าใจแท้ๆ กรรมการมันเปิดนี่ก็ได้ เป็นตาฟ้อนใส่ได้ เออ ถืกแล้ว ถืกแล้ว ปลานิลตัวนี้ ถืกปลานิลแล้วเพิ่นนี่ เอ้า ได้ปลานิลสามโตแล้วเพิ่นนี่ ลาวได้ปลานิลสามโตได้ ผัวลาวมาให้สองโตแล้ว ลาวได้โตที่สาม มาได้ปลานิลสามโตแล้วลาว หมอนั่นก็ได้แล้วปลานิล นี่แหละงานตึกแห่หนองแบน